시를 읽는 것은 지극히 사적이면서 주술적인 행위다. 조용히 자신의 안녕을 기리는 것이 명상 같기도 하다. 침대만, 카페, 대중교통 등 시를 읽는 장소와 방법은 유동적이지만 특히 시는 자기 전, 보다 정확하게는 잠이 오지 않는 새벽, 창을 열어놔 찬 공기를 머금고 낭독하는 시를 가장 좋아한다. 눈으로 활자를 읽는 나와 소리내어 낭독하는 나, 또 그걸 관전하는 나, 총 3명이 보고 말하고 듣는다. 내가 시를 읽는 이유는 여기에 있다. 문학은 서사에, 비문학은 지식에 집중하게 되지만 시는 독자 자신에게 집중하게 된다. 유려하게 기술된 문장의 호흡과 농도가 읽는 사람의 그것과 정확히 맞아떨어질 때 일순간 온몸이 쭈뼛 서운한다. 그때 느꼈던 문장을 다시 낭독하고 귀퉁이를 접어두고 혹은 필사를 하며 곱씹는 일련의 과정이 결국 나를 보게 한다. 나를 직면하게 한다. 안녕하세요, 에픽입니다. 오늘은 시집을 읽는 이유와 함께 추천드릴 시를 골라왔습니다. 아주 엄선해서 골랐지만 당연하게도 지극히 사적인 취향을 바탕으로 추천해드리는 거니까 소개해드리는 내용을 음미해보시고 입맛에 맞을 것 같으시면 꼭 한번 읽어보시기를 추천드립니다. 저는 보통 완독을 강요하지는 않는데 시는 중간에 흥미가 떨어지더라도 꼭 한번 완독하시길 추천드립니다. 하나의 시집 안에 들어있는 모든 시의 호흡과 주제가 다 다르기 때문에 언제 내 취향을 발견할지 모르니까요. 시간 대비 좋은 문장을 만날 확률이 높으니 한 권 골랐으면 꼭 완독하시는 걸 추천드립니다. 이제 추천해드릴 시집 총 5편을 소개해드릴 텐데 제가 읽은 시기 순서대로 말씀을 드리겠습니다. 제가 처음 시에 입문하게 된 시집은 바로 한강에 저녁에 서랍을 넣어두었다 입니다. 네, 일단 제목부터가 참 그렇죠. 문과를 참 자극하는 문장이에요. 책 제목이 딱 끌린다면 그것만으로도 읽어볼 이유는 충분하다고 생각합니다. 저도 그래서 이 책을 골랐고요. 결론적으로 이 책을 필두로 시에 관심을 갖게 됐으니 아주 성공적이었죠. 목차는 새벽에 들은 노래, 해부극장, 저녁 잎사귀, 거울 저편의 겨울, 캄캄한 불빛의 집 이렇게 총 5부로 이루어져 있습니다. 특히 저는 1부 심장이라는 사물, 저녁의 대화, 저녁의 소묘, 첫 새벽, 서시 이 5작품이 가장 좋았는데요. 이 작품의 특징적인 점은 음악, 영화, 문학 등에서 비롯된 주제가 간간히 보인다는 겁니다. 그래서 해당 작품을 읽어보셨거나 좋아하신다면 좀 더 풍부하게 감상하실 수 있습니다. 또 특징적인 것으로는 연시가 많다는 점인데요. 같은 제목에 뒤에 숫자를 붙여서 비슷한 분위기로 흘러가는 시들을 말합니다. 특히 4부는 전체가 연시인데 그래서 한강 시인의 화법을 좋아하신다면 꼭 읽어볼 만한, 사실 시를 좋아하시는 분들은 이 책을 읽지 않기가 힘들죠. 그래서 시에 입문하려고 하시거나 어렵지 않으면서 무난한 시를 찾으신다면 추천드립니다. 더할 나위 없이 유려한 시라서요. 가볍게 읽으면서 좋은 문장을 많이 찾을 수 있으실 겁니다. 다음 소개해드릴 작품은 김행숙 시인의 1914년입니다. 시는 항상 사랑 타령만 한다고 생각했던 고정관념을 제대로 타파해준 작품인데요. 그러면서 동시에 다양한 주제로 뻔하지 않은 언어로 좋은 문장을 쓰는 여성 시인이 있구나 라는 걸 알게 해준 시입니다. 현재와 시대적인 간극이 많이 나는데 그럼에도 불구하고 그가 말하고자 하는 게 명확하게 와닿습니다. 시대적 분위기가 잘 드러나는 제목을 몇 개 읊어드리자면 초혼, 통일전망대 2015, 폐가의 뜰, 요람의 시간 등이 있습니다. 특히 저는 초혼과 소녀의 꿈이라는 작품을 인상 깊게 봤는데요.
제목에서 흔히 연상되는 이미지가 아니라 반전과 서사에서 참신함이 돋보이는 내용입니다. 따라서 나이대에 상관없이 옛 시어들이 드러나는 시를 읽고 싶은 분들께 추천드립니다. 교과서에서 봤을 법한 시어와 분위기라 익숙하실 테지만 교과서에서는 절대 보지 못할 법한 시입니다. 세 번째 작품은 김이듬 시인의 표류하는 흑발입니다. 목차는 이 신음이 노래인 줄 모르고 우리들을 사랑으로부터 구하소서. 만약 착한 새가 있다면 노래하지 않을 테지. 우리가 만난 날이 오늘이 아니라 내일이었으면. 이렇게 총 4부로 이루어진 작품입니다. 시어 하나하나를 응축해 놓았다기보다는 산문 같은 시가 줄을 이루는데 그래서 서사를 따라잡거나 이해하기가 쉽습니다. 또 특징적인 점은 여성의 몸에 대한 주제가 많습니다. 여성이라는 제목을 포함한 시도 2편이 수록되어 있고 제목이 그렇지 않더라도 여성의 몸을 주제로 한 시가 굉장히 많고 또 직설적이에요. 그런데 거부감이 있으신 분들은 보기 힘들 수는 있다는 점 참고해 주시면 될 것 같습니다. 그리고 전체적인 시 분위기는 무채색의 덩어리로 낙하하는 듯한 느낌이 많이 드는데요. 가난, 시체, 인종차별, 생존자, 육체, 늪, 그림자. 제가 앞서 읊어드린 시어들은 제목 그 자체거나 제목의 일부를 따온 시어들인데 시 전체의 분위기가 잘 나타납니다. 제가 필사해 놓은 것을 살펴보니까 시 전체보다는 시의 일부분 몇 문장이 심장을 때리는 것들이 있어서 골랐습니다. 따라서 앞선 분위기 때문에라도 한 번에 완독하기엔 좀 힘드실 수 있기 때문에 찬찬히 나눠서 읽어보시면 좋은 문장과 호흡을 가져갈 수 있으실 겁니다. 네 번째는 하재현 시인의 우주적인 안녕입니다. 제가 작년 어머니 생신 때 꽃과 책 2권을 선물 드렸는데 그중 한 권이 바로 이 책입니다. 제가 먼저 읽어보고 너무 좋아서 온전히 제 욕심으로 선물한 책인데요. 그만큼 만족도가 굉장히 높았습니다. 목차는 기계류, 메트로놈 프로그램, 좋은 것, 다음 삶들의 천장 이렇게 총 4부로 이루어져 있고요. 과학적 시어가 굉장히 많습니다. 그런 제목을 몇 개 읊어드리자면 해변의 아인슈타인, 원소들, 화성의 공전, 빛에 관한 연구, 라플라스의 악마, 내 눈 안의 지구본, 폴라리스, 행성의 고리 정도가 있습니다. 3분의 1 정도 꼽아서 읽어드렸는데 어느 정도 비중인지 아시겠나요? 물론 그렇다고 과학적 지식이 없으면 이해할 수 없는 수준은 아니기 때문에 너무 거리두지 않으셔도 됩니다. 문장이 유려해서 누구에게든 추천하기 쉽고 또 과학적인 시어가 많기 때문에 다른 시들보다는 이과들에게도 추천하기 쉬울 것 같습니다. 특히 해변의 아인슈타인, 빛에 관한 연구, 양피지의 밤 이렇게 세 작품이 가장 좋았습니다. 마지막으로 김소연 시인의 수학자의 아침을 소개해드리면서 마무리하겠습니다. 목차부터 설명드릴게요. 유서 없는 피부를 경멸합니다. 연두가 되는 고통, 소식이 필요하다, 강과나, 먼 곳이 되고 싶다. 이렇게 총 4부로 이루어진 작품이고요. 몇 달 전에 교보문고 갔다가 삘이 딱 꽂혀서 집어들고 앞에 한두 작품 읽고 바로 구매한 시집입니다. 너무 좋고요. 제가 이 책을 좀 좋아하고 자주 읽는다 싶은 주변 지인들에게는 정말 많이 영업했어요. 솔직히 그냥 모든 문장이 다 좋았다고 느낄 정도로 만족도가 정말 높고요. 그 중에서 몇 개를 꼽는다면 수학자의 아침, 그래서, 여행자, 원룸, 생일, 내부의 안부, 강과나, 미래가 쏟아진다면 이 작품들이 특히 좋았습니다. 지금 시점에서 누군가에게 시를 선물해야 한다면 저는 이 책을 가장 1순위로 뽑을 거예요.
1990년도부터 시를 꾸준히 써오셔서 지금까지 대략 6편의 시집을 내셨고, 이 작품은 2013년에 출간하셨는데 이걸 이제야 발견한 게 너무 통탄스럽네요. 이 시집 이후로는 주로 산문집을 쓰셨던데 시집도 꼭 좀 더 내주셨으면 좋겠습니다. 이 작품은 제가 시를 제대로 읽기 시작한 지는 한 3년 정도 되었는데, 그걸 믿어보시고 한번 읽어보셔도 된다 라고 말씀드릴 정도로 정말 좋았던 시집이니까요. 네, 꼭 한번 읽어보셨으면 좋겠습니다. 이상으로 총 5편의 시집을 추천드렸는데요. 여러분들의 추천작이 있으시거나 좋은 구절이 있다면 댓글에 적어주세요. 그럼 여기까지 에픽이었습니다.